안녕하세요. ANBG입니다. 오늘은 유민족 업체 출장 방문 후기를 전해드리겠습니다. 정비 내용은 에어컨 컴프레셔 교체였습니다. BYD사의 2240B 모델로 4톤 전동지게차입니다. 기존에 사용하던 부품은 정상이고 문제가 된 컴프레셔만 교환하는 과정입니다. 컴프레셔는 중고 제품으로 교체했습니다. 기존 컴프레셔는 불순물이 가득하여 수리 불능 상태였습니다. 이를 중고 제품으로 교체했습니다. 정상적인 제품 교체 후 출장 정비를 마무리했습니다. 저희 ANBG는 사업장에서도 수리를 하지만 전국을 순회하며 월 정기 유지보수 점검을 진행하고 있습니다. 단순 교체 작업이라도 꼼꼼히 정비하여 더 나은 품질로 다가가겠습니다. 관련 문의는 휴대전화로 연락 바랍니다.